지원 금액이 얼마나 나오느냐. 소부장이랑 그린 쪽은요. 적게는 5천만 원에서부터 최대 1억 원까지 받을 수 있고요. 소비자랑 서비스는 3천만 원에서 최대 5,500만 원까지 지원이 됩니다. 저는 우리 대표님들께서 해외에 나가시기도 전에 비용 때문에 포기하시는 일, 잘 몰라서 포기하시는 일 없었으면 좋겠습니다. 자, 혹시라도 우리 영상 보시는 대표님들께서 우리 회사가 어느 트랙에 들어가는지 모르겠다, 또는 준비 서류에서부터 맡기신다 하시면 제가 무료 상담을 해 드리고 있습니다. 고정 댓글 링크 통해서 상담 문의 좀 남겨 주시고요.